양산도 이골물이 콱알칼 녹수가 변하면 변했지 양인의 정이야 변할 소냐 이 가사를 배워볼게요. 양인은 두 사람을 말하는 거죠. 녹수는 녹색, 이게 물을 말하는 거예요. 이골물이 콱알칼 녹수가 변하면 변했지 이골물이 콱알칼 녹수가 변하면 변했지 이골물이 콱알칼 이렇게 되죠. 콱알칼 여기를 콱알칼 녹수가 변하면 변했지 변해로 다가가다가 밑에 받침이 뒤에 가서 붙어요. 다시 한 번 시작 이골물이 콱알칼 녹수가 변하면 변했지 양인의 정이야 변할 소냐 양인의 정이야 변할 소냐 양인의 정이야 변할 소냐 이렇게 한 번 더 시작 양인의 정이야 변할 소냐 소에서 소냐 이렇게 그래야지 고기가 시김새가 소냐 이렇게 들어가야지 고기가 이쁘게 들려 너무 낮아요? 이골물이 콱알칼 녹수가 변하면 변했지 양인의 정이야 변할 소냐 이렇게 이골물이 콱알칼 녹수가 변하면 변했지 양인의 정이야 변할 소냐 소냐 여기를 소냐 이러면 훨씬 더 이쁘게 들리겠죠? 소냐 여기만 시작 소냐 옥동토화 만수춘하니 시작 옥동토화 만수춘하니 옥동토화 만수춘하니 옥동토화 만수춘하니 옥동토화 만수춘하니 가지 가지가 본빛으로 오다 가지 가지가 본빛으로 오다 복동토화 만수춘하니 가지 가지가 본빛으로 오다 복동토화 만수춘하니 가지 가지가 본빛으로 오다 대동강 굽이쳐서 여기 할게요 대동강은 평안남도에 있는 강을 말하는 거예요 금수산은 평양교회에 있는 산 모란봉으로 이름난 산이고 대동강 굽이쳐서 부병로를 감돌고 부병로 평안남도 평양시 모란대 밑에 청류벽이 있는 누각을 말하는 거예요 대동강 굽이쳐서 부병로를 감돌고 대동강 굽이쳐서 부병로를 감돌고 그렇죠 능나도 점은 연기금수산에 어렸네 능나도 점은 연기금수산에 어렸네 능나도 점은 연기금수산에 어렸네 어렸네 능나도 점은 연기금수산에 어렸네 어렸네 능나도 점은 연기금수산에 어렸네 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 한 번 더 시작 어렸네 어렸네 대동강 굽이쳐서 부병로를 감돌고 시작 대동강 굽이쳐서 부병로를 감돌고 데동강 굽이쳐서 부병로를 감돌고 능나도 점은 연기금수산에 어렸네 어렸네 능나로 젊은 연기 끔수사래 어렸네 어렸네 한번 더 시작 어렸네 어렸네 시작 어렸네 대동강 구비쳐서 부병루를 감돌고 능나도 젊은 연기 끔수사래 어렸네 대동강 구비쳤어 부병루를 감돌고 능나도 젊은 연기 끔수사래 어렸네 소슬강풍 찬 바람에 짝을 잃은 기러기 시작 소슬강풍 찬 바람에 짝을 잃은 기러기 시작 소슬강풍 찬 바람에 짝을 잃은 기러기 야월공산 깊은 밤을 지새워 운다 야월공산 깊은 밤을 지새워 운다 소슬강풍 찬 바람에 짝을 잃은 기러기 야월공산 깊은 밤을 지새워 운다 소슬강풍 찬 바람에 짝을 잃은 기러기 야월공산 깊은 밤을 지새워 운다 소슬강풍 찬 바람에 짝을 잃은 기러기 시작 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 모르나 자 그거 하고 모르나 하고 모르나 하고 달라요 그죠 모르나 모르나 이 화도 화만 바라고 행화방 전날린다 우리님은 어디가 하고 화려할 줄 모르나 이 화도 황한 나라도 해바락처 흔들린다 우리님은 어디가 하고 화려할 줄 모르나 맨드라미 봉선화 무르퉁퉁 호박꽃 맨드라미 봉선화 무르퉁퉁 호박꽃 흔들흔들 초롱꽃 달랑달랑 방울꽃 흔들흔들 초롱꽃 달랑달랑 방울꽃 맨드라미 봉선화 무르퉁퉁 호박꽃 흔들흔들 초롱꽃 달랑달랑 방울꽃 맨드라미 봉선화 무르퉁퉁 호박꽃 흔들흔들 초롱꽃 달랑달랑 방울꽃 맨드라미 봉선화 무르퉁퉁 호박꽃 맨드라미 봉선화 무르퉁퉁 호박꽃 맨드라미 봉선화 무르퉁퉁 호박꽃 사용煤선화 무르퉁